마른 기침 천연 치료제. 목이 아플 때에는 실내 온도와 비슷한 온도의 물을 많이 마시는 게 좋다. 또 기침에는 꿀이 좋다. 가래 없이 기침만 날 때에는 마른 기침이 난다고 얘기하고, 가래와 기침이 같이 생기는 증상은 젖은 기침이라고 부른다. 마른 기침을 치료하려면 가래를 끊는데 도움되는 치료제를 함께 사용해야 한다. 단시간에 마른 기침을 치료할 수 있는 천연 치료제는 다양하다. 기침이 밤에 더 심해지는 특성상 마른 기침이 있으면 환자는 물론 옆에 있는 사람도 잠을 제대로 잘 수 없다. 마늘. 마늘은 마른 기침에 효과가 좋다. 마늘의 향균 성분은 호흡기와 신체 다른 질병에 좋은 성분이다. 기관지가 막혔을 때 마늘을 사용해도 효과를 볼 수 있다. 마늘로 홈치료제 만드는 방법. 먼저 마늘 10쪽을 으깨고 올리브 오일 1컵을 부어 하룻밤 보관한다. 다음 날 올리브 오일만 따라내 밀폐 용기에 담는다. 공복에 하루에 1티씩 먹는다. 며칠만 지나도 효과를 볼 수 있을 것이다. 유칼립투스와 레몬 수증기. 수증기나 미스트는 가래를 없애는데 효과가 좋고, 기관지가 막혔을 때나 기침이 날 때 사용해도 효과를 볼 수 있다. 수증기 목욕을 하려면 1리터의 물에 유칼립투스와 레몬 잎을 넣어 끓인다. 레몬 여러 개 쓰는 대신 레몬즙을 사용해도 된다. 끓기 시작하면 식을 때까지 잠시 기다렸다가 타월로 머리를 감는다. 이때 데이지 않게 조심한다. 머리를 그릇 쪽으로 대수증기를 쐰다. 수증기를 쐬고 있으면 기침이 좀 나을 것이고, 수증기가 그득할 때 수건이 있으면 숨쉬기가 좀 더 쉬울 것이다. 홈메이드 기침약. 재료: 유리병, 조각으로 자른 레몬, 꿀, 얇게 썬 생강, 끓는 물. 만드는 방법. 레몬과 생강, 꿀을 유리병에 담는다. 뚜껑을 닫고 젤라틴처럼 될 때까지 냉장고 보관한다. 끓는 물에 1톤을 넣어 마시면 된다. 남은 것은 2에서 3달간 냉장 보관할 수 있다. 다른 기침약. 당근 주스를 따뜻하게 데워 하루에 2에서 3번 마신다. 양파 3개를 얇게 썰어 이중 냄비에 담는다. 최소한 2시간 끓이고 식힌다. 3시간에 한 번씩 이티 먹는다. 물 1컵에 린시드 3티를 넣어 5분간 끓인다. 식으면 레몬즙과 꿀 1티를 넣는다. 하루에 3번 먹는다. 무 몇 조각을 갈아 꿀 5티 정도를 넣는다. 뚜껑을 덮고 4시간 동안 그대로 둔다. 하루에 여러 번 먹는다. 아니스 시우린, 물을 하루에 3번 마신다. 아니스 시간 것을 끓는 물 1컵에 넣고 몇 분 우린 후 씨는 걸러내고 우린 물을 따뜻할 때 바로 마신다. 또 다른 팁. 물을 많이 마시자. 차가운 것 말고 실내 온도와 비슷한 온도로 마시자.
일주일이 지나도 기침이 계속 난다면 병원에 가보자. 미루지 말자. 기침과 열, 가슴 통증이나 숨 쉬기 어려운 증상이 같이 나타난다면 빨리 병원에 가봐야 한다.